ล่าสุดวงเสียงวิหคออกทีวีช่องดัง เพราะพายุฤดูร้อนพัดถล่มเข้าวงอย่างหนักหน่วงเมื่อ 2-3 วันที่ผ่านมานี้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งวงหมอลำเสียงวิหค ของนก พงศกร และกะบอสน้อย อาอาย สกุณพรนั่นเอง กระแสที่ฮ้อนแฮงที่เขาเจ้าพากันแชร์ทั่วโซเชียล มันก็เฮ็ดให้ส่งสารไปเถิงโทรทัศน์ทีวีช่องใหญ่ ได้เอาไปนำเสนอข่าวจนเฮ็ดให้บอสนก พงศกร เข้ามาแชร์ไปที่หน้าเพจของตนเอง เฮ็ดให้ FC แฟนคลับหลายคนได้เห็น ในที่สุดเนาะ วงหมอลำเสียงวิหคที่ตนเองเป็น FC แฟนคลับ ก็ได้ออกทีวีออกโทรทัศน์ไปเป็นที่เรียบร้อยแล้ว บอสนก พงศกรได้แชร์ข่าวนี้มาและพร้อมเขียนแคปชั่นว่า คอมเมนต์คือมีแต่คนบูลลี่ลูกชายลูกสาวข้อยแท้ ว่าซั่นเด้ เขาเพิ่งรองพื้นเนาะ ว่าซั่น สะท้อนกับแฟลชโทรศัพท์ หน้ามันก็เลยลอย ว่าซั่นเด้ บ่มีไผช็อกนำเวทีสิล่มเลย มาช็อกย้อนตกใจหน้าน้องข้อย อ้ายออกโตแทนน้องข้าวโอ๊ตเสียงวิหค ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ แล้วบัดนี้ทั้งข่าวเนาะ เพิ่นออกข่าวว่าจั่งใด พวกเฮาไปฟังพร้อมๆ กันเลยซะ เอาเจนี่เนาะ เอาฟังพร้อมๆ กันเลยทุกคน เนี่ยทางคุณศิระนะคะ ก็คือเป็นหนึ่งในคณะหมอ เดี๋ยวๆ เริ่มก่อน เริ่มก่อน โอ้ย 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 ขึ้นเรื่องนี้เลยสัว ขึ้นไป ขึ้นไปบ่ได้แล้ว โอ้ย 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 พี่น้อง พี่ตูน สู้กันเด้อ เก็บรายละเอียดได้ดีขนาด โอ้ย หนาอยู่นี่แม่ เอาชีวิตก่อนอันดับแรก ชีวิตกูซื้อยาก ของกูซื้อง่ายอยู่ คณะหมอลำชื่อดังค่ะ ที่กำลังตั้งเวทีเตรียมอุปกรณ์ต่างๆ พร้อมที่จะขึ้นแสดงแล้ว แต่ว่าอยู่ๆ พายุฤดูร้อนทั้งฝนทั้งลมพัดซัดกระหน่ำเวทีเกือบถล่มเลยค่ะ ไปบ่ได้แล้ว โอ้ย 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 เอาไปใต้เวทีก่อน เก็บรายละเอียดได้ดี รวมมันเนี่ยพี่น้อง ออกมา ขอกระจายกันออกมาก่อน ลมมันมารอบสองแล้ว คน เร็วๆ เร็วๆ จับเต้นซอยกัน เต้นซอย โอ้ย นี่มารอบสองแล้วนะคะ โอ้โห โอ้โห เต็นท์ไปหมดเลย ตอนนี้มาแล้ว นักแสดงกลายเป็นสู้ ทั้งรอบหนึ่งรอบสองเลย เขาจะเก็บเอาไปหมด คือตอนแรกเนี่ยเขาได้มีการเตรียมตัวกันอยู่ แต่งหน้าแต่งองค์ทรงเครื่องกันอยู่ แต่พอลมมันมาแรง พร้อมกับฝนค่ะ ต้องรีบวิ่งหนีกันออกมา เพราะว่าบริเวณหลังเวทีที่เป็นเต็นท์ทั้งหลาย เป็นโครงสร้างเหล็กมันสั่นค่ะ แล้วมันก็มีท่าทีแบบส่าย โยกย้ายไปมาคล้ายๆ กับว่าจะถล่ม คนถ่ายคลิปกับทีมงานคนอื่นๆ เนี่ยก็ต้องพากันวิ่ง ถือข้าวถือของเท่าที่จะถือไหวอ่ะ ก็หยิบติดมือมาด้วยนะคะ เพราะว่ามันก็เป็นอุปกรณ์ในการทำมาหากินของเขา ถ้ามันชำรุดไปเนี่ยก็ลำบากเลยกับการโชว์การแสดงรอบหน้า ก็เลยต้องรีบวิ่งหนีกันออกมาแบบนี้ เหตุการณ์เกิดขึ้นในพื้นที่หล่มสัก จังหวัดเพชรบูรณ์ค่ะ ฝนลมแรงถึงสองครั้งสองครา บางคนยังแต่งหน้าไม่เสร็จเล โอ้โห เตรียมขึ้นแสดงใช่ไหม เตรียมแล้วค่ะ โอ้ แล้วพวกชุดเชิ้ต อุปกรณ์ ขนนกต่างๆ เปียกหมดเลยพี่บอล ก็ได้รับความเดือดร้อนกันไปทั่วๆ เลยนะคะคุณผู้ชม หวาดผวาค่ะ ซึ่งที่เราเห็นกันอยู่นี้คือเป็นรอบที่สองแล้ว รอบแรกเนี่ยทางคุณศิระนะคะ ก็คือเป็นหนึ่งในคณะหมอลำนี่แหละ เขาก็ได้มีการถ่ายคลิปไว้เหมือนกัน เห็นเป็นโครงสร้างเวทีอ่ะ อันใหญ่ๆ ตั้งตระหง่านบริเวณจอด้านหลัง ก็คือโยกไปย้ายมาเหมือนจะถล่มไปแล้วรอบหนึ่ง พอพายุสงบก็นึกว่าจะดีขึ้นค่ะ แต่ละคนก็เตรียมขึ้นโชว์การแสดงแต่ก็ไม่ดีขึ้น ก็เป็นแบบ นี้อะนะคะ คุณผู้ชม ตอนนี้ก็ได้รับความเดือดร้อนกันไปหมดเลย พอตกค่ำก็ไม่ได้แสดงค่ะ หนีกันอลหม่าน อย่างน้อยๆ เนี่ยชีวิตเราเนี่ยสำคัญมากที่สุดอะนะคะ ครับ พายุฤดูร้อนตอนนี้ก็ยังคงเกิดขึ้นในหลายพื้นที่ แล้วก็เป็นไปตามที่กรมอุตุนิยมวิทยาบ้านเราเนี่ยได้ประกาศแจ้งเตือนเอาไว้เลยนะครับ มีสิ่งหนึ่งที่ข้อมูลอาจจะผิดพลาดทุกคนเลย ก็คือว่าค่ำคืนนั้นได้แสดง ได้แสดงฮอบเดิกเป็นต้นไปเนาะ ได้แสดงฮอบเดิกเป็นต้นไป นี่ก็คือเรื่องราวที่ในที่สุดเนาะ เรื่องราวพายุถล่มเข้าเสียงวิหค ในมื้อนั้นก็ตกเป็นข่าวอยู่ในช่องทีวีช่องดัง หลายคนก็น่าจะฮู้เลยว่าช่องใด ท่านผู้ชม FC แฟนคลับ หลายคนก็คงจะเห็นบอสนก พงศกรแชร์ไปเป็นที่เรียบร้อยแล้วล่ะเนาะ ในที่สุดก็โด่งดัง แต่ว่าข้อยเชื่อว่าทางเสียงวิหคเขาเจ้าบ่อยากโด่งดังในทางนี้หรอกเนาะ สิมาโด่งดังเพราะพายุพัดถล่ม เอาความเสี่ยงของลูกน้อง ของลูกวงมาเสี่ยงกับพายุลมร้อน แล้วกับแลกมากับออกทีวีโทรทัศน์ บ่มีวงใดที่จะต้องการแบบนี้ แต่ว่าในเมื่อมันเกิดขึ้นมาแล้ว ก็ถือว่าเป็นวงหนึ่งที่ถูกผลกระทบอย่างหนักหน่วงในปีนี้ ก็ถือว่าได้ เพิ่นก็เลยเอาไปเป็นข่าว เอาไปออกข่าวนั่นเอง ออกข่าวปุ๊บ บ่พอเท่าใด มื้อวานนี่บ่ วงเสียงสะกิดใจ วงน้องใหม่ของพระเอก น่าจะเป็นทอฟฟี่ โดนหนักกว่าเสียงวิหค เวทีหักถล่ม จนว่าแสดงบ่ได้ในตอนกลางคืน จนได้มาแสดงตอนเช้า ท่านผู้ชม FC แฟนคลับ ยังโชคดีที่ว่า โชคดีที่ว่า เจ้าภาพเจ้าการเจ้างานเพิ่นใจดี เพิ่นเห็นเวทีหักโครมลงมา เพิ่นก็บอกว่าบ่เป็นหยัง เวทีบ่สมบูรณ์ก็แล้วแต่ มันยังเท่าใดให้ทำการแสดงเท่านั้น ไฟแสงสีบ่เกี่ยว ก็เลยตัดสินใจมาซ่อมแซมเวที จะพากันแสดงในตอนเช้า ตอนกลางเว็น ท่านผู้ชม โอ้ น้อยนักน้อยหนาที่จะมาเจอเจ้าภาพใจดีแบบนี้ เจ้าภาพก็บอกว่าพวกเจ้าอุตส่าห์มาแล้ว ตั้งเวทีเรียบร้อยแล้ว พวกเจ้าบ่ได้ผิด ธรรมชาติมันผิด มันมาพัดถล่ม ในเมื่อมันเป็นแบบนี้ก็อยากให้พวกเจ้าทำการแสดงต่อไป เหลือเท่าใดก็แสดงเท่านั้น ข้อยจะได้จ่ายเงินค่าจ้างให้พวกเจ้า เจ้าภาพแบบนี้คงหาบ่ได้อีกแล้ว ท่านผู้ชมจะเห็นเพียงแต่คนเดียวนี่แหละ เอา อันนี้ก็คือเรื่องราวที่มันเกิดขึ้น เกี่ยวข้องกับเสียงวิหค เกี่ยวข้องกับเสียงสะกิดใจ ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ใผอยากส่งกำลังแฮงใจไปให้เสียงสะกิดใจ ใผอยากส่งกำลังแฮงใจให้เสียงวิหค คอมเมนต์มาได้ทางใต้คอมเมนต์เนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี